హలో గైస్, వెల్కమ్ టు విక్రమ్ కిషోర్ బ్లాగ్స్. ఈ రోజు అయితే నేను నా చిన్న డ్రీమ్ని ఫుల్ఫిల్ చేసుకోవడం అయితే జరిగింది. ఆ చిన్న డ్రీమ్ ఏంటనేది నాతో పాటు మీకు వీడియోలోనైతే చూపిస్తా. వీడియోలోకి అయితే వెళ్ళిపోదామా? లెట్స్ గెట్ ఇన్ టు ది వీడియో. ఇదే ఫ్రెండ్స్ నేను తీసుకున్న ప్రోడక్ట్. దీన్ని అన్బాక్సింగ్ అయితే ఆల్రెడీ చేసేసాను. అన్బాక్సింగ్ చేయడం అంటే లైక్ వాళ్ళు ఎవరైతే డెలివరీ ఇస్తారో వాళ్ళైతే మనకి అన్బాక్స్ చేసే ఇస్తారు కదా, ప్రోడక్ట్ చెక్ చేయాలని చెప్పి, కాస్ట్లీ ప్రోడక్ట్ అని చెప్పి చెక్ చేయాలని చెప్పి నేను అన్బాక్సింగ్ అయితే చేయించిన. నేను తీసుకున్న ప్రోడక్ట్ వచ్చేసి Insta360. ఇదైతే కెమెరా ఎట్లుంటుందంటే నెక్స్ట్ లెవెల్ ఉంటుంది. 360 degrees కవర్ చేయొచ్చు. ఫుల్ వీడియోని అయితే చూడండి, ఎండ్ వరకు వీడియో చూస్తే మీకు Insta360లో వీడియో తీసిన వీడియో అయితే కూడా అప్లోడ్ చేయడం జరిగింది లాస్ట్లో. అండ్ ఫ్రెండ్స్, కమింగ్ టు ఇన్స్టా అన్బాక్సింగ్ మనం చేద్దాం. ముందుగా బాక్స్ ఓపెన్ చేద్దాం. నేను దీన్ని తీసుకోవడానికి నైట్స్ అయితే పని చేయడం జరిగింది, నైట్ షిఫ్ట్లో. ముందుగా మనం చూసుకుంటే కెమెరా అయితే ఇట్లా ఉంటుంది. అంటే నేను పట్టుకొని చూపిస్తున్నా, కింద పడిపోతుంది కదా, అందుకే ఇట్లుంటుంది ఫ్రెండ్స్. మనకి సైడ్స్కి వచ్చేసి ఇక్కడ సైడ్ ఉంటుంది కదా, ఈ సైడ్ వచ్చేసి ఛార్జర్ అన్నమాట, ఛార్జింగ్ పెట్టుకోవడానికి. టైప్ సి ఛార్జింగ్ ఇది. అండ్ నేను ఇది నాకు ఎట్లా తెలుసు అంటే, నేను యాక్చువల్లీ ఈ Insta360 కొనే ముందు యూట్యూబ్ వీడియోస్ అయితే చూసిన. గాయ్స్, ఇక్కడైతే మనం చూసుకోవచ్చు, ఈ సైడ్కి 2 సాకెట్స్ ఉన్నాయి కదా, ఈ సాకెట్స్ మనం ఇట్లా ప్రెస్ చేస్తే బ్యాటరీ అనమాట ఇది. నేను ఎక్స్ట్రా బ్యాటరీ కూడా తీసుకోవాలని అనుకుంటున్నాను, ఎందుకంటే ఇది మ్యాక్సిమం 1 to 2 hours వస్తుంది అంతే మనం వీడియో తీసేటప్పుడు. నాకు ఎక్స్ట్రా పవర్ బ్యాకప్ తీసుకుంటే బాగుంటుంది అని చెప్పి అనుకున్నా, అందుకే తీసుకోవాలనుకున్నా. ఇంకా బుక్ అయితే చేయలేదు. అండ్ ఫ్రెండ్స్, Insta360 తీసుకోవడానికి గల కారణం ఏంటంటే, నేను 360 degreesని కవర్ చేయొచ్చు, ప్లస్ నార్మల్గా వ్లాగింగ్కి అన్నిట్లకి యూజ్ అవుతుంది ఇది. ఈ వీడియో నేను ఈ Insta360తో తీసిన వీడియో చూడండి ఒక్కసారి. అంటే నార్మల్గా 4 types వీడియో తీసి పెట్టిన. ఆ వీడియో చూసిన తర్వాత మీకు అర్థమవుతుంది ఎట్లెట్లుంటుందని. ఇది పవర్ ఆఫ్ పవర్ ఆన్ బటన్, ఇక్కడే పక్కన వేరే బటన్ ఉంది. ఇవి వచ్చేసి నార్మల్ మెన్యూ లాగా, ఇది వచ్చేసి స్టార్ట్ బటను. ఇట్లయితే మనము ఇదైతే ఉంది. తర్వాత వేరే ఏమేమి ఇచ్చినారో దీనికోసం దీంట్లో మనం చూద్దాం. మనము ఇన్సైడ్ అయితే మనకి ఏదో బాక్స్ ఇచ్చినారు. ఈ బాక్స్లో ఒకటి వచ్చేసి మనం నార్మల్గా లెన్స్ క్లీనర్ ఇచ్చినారు, లెన్స్ క్లీన్ చేసుకోవడానికి. క్లాత్ లాగా లెన్స్ క్లీన్ చేసే క్లాత్. అండ్ లోపల మనం చూస్తే ఫ్రెండ్స్, మనకి పౌచ్ అయితే ఉంది. నార్మల్గా పౌచ్ పెట్టుకోవడానికి, కెమెరా పెట్టుకునే పౌచ్. చాలా స్మూత్గానే ఉంది, క్వాలిటీ కూడా బాగుంది, బిల్డ్ క్వాలిటీ చాలా బాగుంది. అండ్ మనకి దాని తర్వాత నార్మల్గా రీడ్ చేయడానికి, గైడెన్స్ చేయడానికి అయితే, గైడెన్స్ కోసం అయితే మనకి నార్మల్గా ఈ పేపర్స్ అయితే ఉన్నాయి. అండ్ వారంటీ పేపర్ కూడా ఉంటుంది. యాక్చువల్లీ వారంటీ పేపర్ అనేది మెయిన్ ఇంపార్టెంట్. యాక్చువల్లీ వారంటీ బుక్ కూడా ఉంది. యాక్చువల్లీ నేను చెక్ చేసిన, నార్మల్గా నేను చూసిన సేఫ్టీ గైడ్ లైన్స్ బుక్ కూడా చూసిన అది. యాక్చువల్లీ గైస్, ఇక్కడ చూడొచ్చు. దాని తర్వాత మనకి ఏమంటే స్టిక్కర్ కూడా ఇచ్చినాడు. యాక్చువల్లీ స్టిక్కర్ కూడా ఉంది. Insta360 అని చెప్పి స్టిక్కర్ ఒకటైతే ఎల్లో కలర్లో, ఒకటైతే వైట్లో ఉంది. చాలా బాగున్నాయి. అండ్ గాయస్, నేను ఈ కెమెరాతో పాటు అడిషనల్గా కొన్ని వస్తువులు అయితే, యాక్సెసరీస్ అయితే ఆర్డర్ చేసిన. ఆ అడిషనల్ యాక్సెసరీస్ ఏమేమి అనేది ఇప్పుడే చూపిస్తాం మీకు. అడిషనల్ యాక్సెసరీస్ వచ్చేసి ఒకటి వచ్చేసి ఇది వచ్చేసి ఎందుకంటే లైక్ నార్మల్గా ఒక సాకెట్కి ఫర్ ఎగ్జాంపుల్ మనం సెల్ఫీ స్టిక్ యూజ్ చేస్తాం కదా, ఇలాంటిది దీంతో పాటుగా వచ్చింది అది. ఇలాంటి సెల్ఫీ స్టిక్కి మనకి అడిషనల్గా లైక్ దీన్ని ప్రొటెక్ట్ చేస్తూ ఈ గ్యాజెట్ అయితే ఇదైతే రావడం జరిగింది, యాక్సెసరీ అయితే. ఇది చాలా అంటే చాలా బాగుంది. ఇది మ్యాక్స్ నియర్లీ 5, నాకు తెలిసినంత వరకు చాలా బాగానే వస్తుంది. నేను వీడియో కూడా చేసిన దాని ప్రకారం, లైక్ దీంతో. ఆ వీడియోని అయితే మీకు లాస్ట్లో అప్లోడ్ చేస్తే చూడండి. అండ్ ఇది గైస్
నేనైతే ఈ బిగ్ బిలియన్ డేస్ సేల్లో నేను తీసుకున్న ప్రోడక్ట్ అయితే ఇది Insta360 కెమెరా. అండ్ మీ డ్రీమ్స్ ఏవైనా ఫుల్ఫిల్ అయి ఉంటాయి ఇప్పుడు వచ్చిన బిగ్ బిలియన్ డేస్లో నాకు కామెంట్ రూపంలో అయితే కామెంట్ తెలియజేయండి. ఇప్పుడైతే Insta360లో వీడియో తీసిన వీడియోనైతే అప్లోడ్ చేస్తున్నా. వీడియోలోకి అయితే వెళ్ళిపోదాం. వీడియో నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. మీ ప్రతి ఒక్క లైక్ నాకు సపోర్టివ్గా, మోటివ్గా అయితే ఉంటుంది. థ్యాంక్ యూ ఫ్రెండ్స్.